गुड मॉर्निंग गुड इवनिंग आर गुड आफ्टरनून वेलकम टू हर्षित इंस्टिट्यूट नीन हर्षित इंस्टिट्यूट गेम जरूरत क्लारिटी इवटों कोसम एसआई कांस्टेबल बैच गत 12 संवत्सराल ना दींट मन की 2018-19 कांस्टेबल स्टेट फर्स्ट अला एसआई दगर दर 32 मंदिर सेलेक्शन्स एसआई मन की स्टेट फर्स्ट अने 2018-19 147 मार्कल तो जिंका शशिकुमार वच्चा अला रिजल्ट कावाले मन सितंबर 13-2019 साक्षि इच्छा दाने गुरी सारी सर्चेक नैक्स्ट अभी कंप्लीट इपड़े जरूरत हर्षित इंस्टिट्यूट कैंपस एट्ला सो ही कैंपस वेसर की एम जरूरत चूदा मार्निंग 5:30 अनग 5:30 7 वरकू वेसर की ग्रउंड रेग्युर् जरूत उ वीक 7 डेस बैच की अनग लेडी सपरेट उ कोच बाय सपरेट उ कोच दींट मन के बैच तस्कना रोज के 7 गंटल क्लास उ मार्निंग अंटे मार्निंग बैच मार्निंग बैच मध्यान बैच मध्यान बैच 9 to 6 अच्छे 9 to 6 फैकल्टी दर 16 मंदिर उठर ना अन्नी सब्जेक्ट ये सब्जेक्ट वदलक नीटा अर्थमेटिक वेसर की इकड़ टोटल वेसर की 6 मेंबर्स उठा अर्थमेटिक बेसिक लेवल नीचे हाई लेवल वरकू चुप्त मेम ओके तरह दीनमीद ये रोजे क्लास कंप्लीट 7 अवर्स अवतो दाद ईविनी पूट अनग क्लास अमटने डेली 20 क्वेश्चन एग्जाम्स दाने पेपर एक्सप्लेनेशन मैथ्स अच्छे इमीडियट इवटोम दींट डेली एग्जाम्स वीकली एग्जाम्स मंथली एग्जाम्स उठाई डेली एग्जाम्स पक्न पड़ते मंडे नीचे साटर्डे वरक ए क्लास नो दाद एव्री संडे 100 क्वेश्चन पेटी दाने टाप 3 मेंबर्स की प्राइज मनी इवटन जरूरत अला मंथली एग्जाम्स वेसर की 1 तारीख नीचे 30 तारीख वरक बैच के सिलबस नो सिलबस 100 क्वेश्चन पेटी पेपर एक्सप्लेनेशन इवटन जरूरत अला प्राइज मनी अनौंस जरूरत ओकेना इध एग्जाम प्रोसेस नेक्स्ट वन पेपर एक्सप्लेनेशन मोतम नीट रोज का आ रोज कंप्लीट इवट जरूरत दी क्लास क्लास मेंबर्स 4 मेंबर्स फैकल्टी उठा अर्थमेटिक की रीजनिंग इधर मेकू पेपर एक्सप्लेनेशन ये डा रीडिंग रूम अलाने लाइब्रेरी चपड़ जरूरत गर्ल्स सपरेट बॉय सपरेट रोज उठाई ओके ना एपड़ना चवच्छ बाॉयस 24 अवर्स अवैलबल उ गर्ल्स अच्छे मार्निंग 6 नीचे ईवनिंग 9 वरक अवैलबल उ दी तो अगर जॉन अर्वा 1 इयर पा मे बैठ स्टूडेंट्स की 9,000 1 इयर कोर्स इकडे सर की टोटल फ्री इवट जरूरत अटे नार्मल कोर्स तो जॉन अंदू 1 इयर पा ओके 1 इयर पा फ्री दर 780 वीडियोस फ्री उ ओके ना सो मेकसारी पॉसिबल ब्रांच विजिट चेयंडी डायरेक्ट विजिट डिसीजन इकड़े एला ना स्टूडेंट्स ने एंक्वायरी चेसी जॉइन अवच्छर नीने चपेना एम चेसना इपड़ी तगट क्लास नड़स्या लेदा 2016 19 मध्य मन की पेपर्स एला आवल को तगट क्वेश्चन डिस्कशन लेदानी एंक्वायरी चुस्कोनी जॉइन अवि ओके थैंक यू नेक्स्ट टॉपिक आंध्र प्रदेश शीतोष्ण स्थिति इकड़ शीतोष्ण स्थिति अंटे सगट उष्णोग्रता सगट वर्षपात शीतोष्ण स्थिति अंटे सगट उष्णोग्रता सगट वर्षपात सगट उष्णोग्रता सगट वर्षपाता मन ఒకరోజుకు లెక్కిస్తే దీనిని వాతావరణం అంటారు సగటు ఉష్ణోగ్రత సగటు వర్షపాతాల సరాసరిని ఒకరోజుకు లెక్కిస్తే వాతావరణం అంటారు ఆంధ్రప్రదేశ్ వాతావరణ కేంద్రము విశాఖపట్నంలో ఉంది భారతదేశ వాతావరణ కేంద్రము పూణేలో ఉంది విశాఖపట్నంలో ఆంధ్రప్రదేశ్ వాతావరణ కేంద్రం ఉంది తర్వాత భారతదేశ వాతావరణ కేంద్రము పూణేలో ఉంది ప్రపంచ వాతావరణ కేంద్రము జెనీవాలో ఉంది ప్రపంచ వాతావరణ కేంద్రము జెనీవాలో ఉంది ప్రపంచ వాతావరణ సంరక్షణ దినోత్సవము
March 23 ప్రపంచ వాతావరణ సంరక్షణ దినోత్సవము March 23 సరే ఈ ప్రకారంగా మనం గమనించినట్లయితే సగటు ఉష్ణోగ్రత సగటు వర్షపాతాల సరాసరిని వాతావరణం అంటారు ఈ సగటు ఉష్ణోగ్రత వర్షపాతాల సరాసరిని దీర్ఘకాలానికి లెక్కిస్తే శీతోష్ణ స్థితి అంటారు ఉష్ణోగ్రత వర్షపాతాల సరాసరిని దీర్ఘకాలానికి లెక్కిస్తే శీతోష్ణ స్థితి అంటారు అంటే ఇక్కడ దీర్ఘకాలం అంటే 20 30 సంవత్సరాలకి ఇట్లాంటి పరిస్థితులు ఏ మార్పులు లేకుండా గనుక ఉన్నట్లయితే దీనిని మనం అలా చెప్పుకోవచ్చు ఆంధ్రప్రదేశ్ యొక్క శీతోష్ణ స్థితి ఆయన రేఖ ఋతుపవన శీతోష్ణ స్థితి ఆంధ్రప్రదేశ్ శీతోష్ణ స్థితి ఆయన రేఖ ఋతుపవన శీతోష్ణ స్థితి ఇక్కడ ఆయన రేఖ అనగా కర్కట రేఖ ఆయన రేఖ అనగా కర్కట రేఖ ఇక్కడ మనం గమనించినట్లయితే కర్కట రేఖకు ఉత్తర భాగము కర్కట రేఖకు దక్షిణ భాగం ఇది మనం పరిశీలించినట్లయితే కర్కట రేఖకు ఉత్తర భాగమంతా ఉత్తర భారతదేశం ఉంటుంది కర్కట రేఖకు దక్షిణ భాగమంతా దక్షిణ భారతదేశం ఉంటుంది అంటే ఇక్కడ ఉత్తర భారతదేశంలో ఆయన రేఖకు పైన ఉండే శీతోష్ణ స్థితి కాబట్టి ఉపాయన రేఖ శీతోష్ణ స్థితి అంటారు కర్కట రేఖకు దక్షిణాన ఉండేటువంటి శీతోష్ణ స్థితి మొత్తాన్ని కూడా ఆయన రేఖ శీతోష్ణ స్థితి అంటారు అండ్ ఎట్లా అంటే ఇక్కడ 0 డిగ్రీస్ ఇది భూమధ్య రేఖ అనుకుంటే ఇక్కడ మనకి 23.5 డిగ్రీలు ఇది కర్కట రేఖ 23.5 డిగ్రీలు ఇది మకర రేఖ సో కర్కట రేఖ మకర రేఖ భూమధ్య రేఖ ఈ మధ్యలో ఉండేటువంటి ప్రాంతం ఏదైతే ఉందో ఈ ప్రాంతాన్ని అత్యుష్ణ మండలము అంటారు అంటే భూమధ్య రేఖకు ఉత్తరాన కర్కట రేఖ భూమధ్య రేఖకు దక్షిణాన మకర రేఖ ఈ మధ్యలో ఉండే ప్రాంతాన్ని అత్యుష్ణ మండలం అంటారు ఈ కర్కట రేఖకు పైన ఉన్న ప్రాంతాన్ని సమశీతోష్ణ మండలం అంటారు ఇప్పుడు ఈ 23.5 డిగ్రీల ఉత్తర అక్షాంశం ఏదైతే ఉందో ఇది కర్కట రేఖ అదే విధముగా 23.5 డిగ్రీల దక్షిణ అక్షాంశ రేఖని ఏమంటామంటే మకర రేఖ అంటారు అంటే ఈ రెండు రేఖలను కర్కట మకర రేఖలను ఆయన రేఖలు అంటారు కర్కట మకర రేఖల్ని ఏమంటారంటే ఆయన రేఖలు అంటారు అంటే భారతదేశం భూమధ్య రేఖకు 8 డిగ్రీల పైన 37 డిగ్రీల వరకు విస్తరించి ఉంది భారతదేశం మధ్యగా కర్కట రేఖ ప్రయాణం చేస్తూ ఉంటుంది ఆ కర్కట రేఖకు దిగువన ఆంధ్రప్రదేశ్ విస్తరించి ఉంది కాబట్టి ఆంధ్రప్రదేశ్ అత్యుష్ణ మండలంలో ఉంది ఆంధ్రప్రదేశ్ అత్యుష్ణ మండలంలో ఉంది కాబట్టి ఇక్కడ ఉన్నటువంటి శీతోష్ణ స్థితి ఏ శీతోష్ణ స్థితి అంటే ఉష్ణ మండల శీతోష్ణ స్థితి అంటే ఆయన రేఖ దగ్గర ఉంది కాబట్టి ఆయన రేఖ శీతోష్ణ స్థితి అంటే అత్యుష్ణ మండలంలో ఉంది కాబట్టి ఉష్ణోగ్రతలు ఎక్కువగా ఉంటాయి అదే విధముగా వర్షపాతానికి ఆధారం ఏంటి ఋతుపవనాలు వర్షపాతానికి ఆధారం ఏంటి ఋతుపవనాలు సో ఇక్కడ ఉండేటువంటి శీతోష్ణ స్థితిని ఆయన రేఖ ఋతుపవన శీతోష్ణ స్థితి అంటారు వేసవి కాలంలో భారతదేశంలో ఎక్కువగా మనకి ఎండ తీవ్రత ఎక్కువగా ఉంటుంది అంటే ఉత్తర భారతదేశం నుంచి అనేక వేడి గాలులు దక్షిణ భారతదేశానికి వీచుకుంటూ వస్తూ ఉంటాయి ఇప్పుడు ఉదాహరణకి పశ్చిమ బెంగాల్ నుంచి నార్వెస్టర్లు అనే పవనాలు ఉత్తరప్రదేశ్ నుంచి లూ అనే పవనాలు
हरियाणा नुंचि टार्नाडो अनेटुवंटि पवनालु दक्षिण भारत देशंलोनिकि वीसुकुंटू वस्तू उंटायि। ఆ సమయంలో వేసవి కాలంలో అత్యధిక పగట ఉష్ణోగ్రతలు నమోదవుతూ ఉంటాయి। అంటే వేసవి కాలంలో భారతదేశంలో గాని ఆంధ్రదేశంలో గాని అత్యల్ప ఉష్ణోగ్రత అత్యల్ప పీడన వ్యవస్థలు ఉంటాయి। అదే సమయంలో హిందూ మహాసముద్రం మీద అధిక పీడన వ్యవస్థలు ఉంటాయి। అదే సమయంలో హిందూ మహాసముద్రం మీద అధిక పీడన వ్యవస్థ ఉంటుంది। अंटे पवनालु साधारणंगा अधिक पीड़न मंडलाल नुंची अल्प पीड़न मंडलालकु वीस्तू उंटाई। पवनालु साधारणंगा अधिक पीड़न मंडल नुंची अल्प पीड़न मंडलानिकी वीस्तू उंटाई। इक्कड़ा एप्पुडैते मनकि वेसवि कालंलो अधिक उष्णोग्रतलु उन्नायो आ अधिक उष्णोग्रतलु अनेटुवंटिवि अल्प पीड़न व्यवस्थकु दारितीस्तू उंटाई। ఆ సమయములో ఆంధ్రప్రదేశ్ లో గుంటూరు జిల్లాలో రెంటచింతల అనే ప్రాంతంలో 46 నుంచి 47 డిగ్రీల అత్యధిక పగటి ఉష్ణోగ్రతలు నమోదవుతూ ఉంటాయి। రాష్ట్రంలో అధిక ఉష్ణోగ్రతలు నమోదయ్యేటువంటి ప్రాంతము గుంటూరు జిల్లాలో రెంటచింతల అనేటువంటి ప్రాంతము వేసవి కాలంలో। ఇక్కడ 46 నుంచి 47 డిగ్రీల ఉష్ణోగ్రతలు నమోదవుతూ ఉంటాయి। అదే విధంగా శీతాకాలంలో విశాఖపట్నంలో లంబసింగి అనే ప్రాంతంలో అత్యల్ప ఉష్ణోగ్రతలు నమోదవుతూ ఉంటాయి। ఆంధ్రప్రదేశ్ లో విశాఖపట్నంలో లంబసింగి అనే ప్రాంతంలో అత్యల్ప ఉష్ణోగ్రత నమోదవుతూ ఉంటుంది। ఇది -2 డిగ్రీల సెల్సియస్ ఉంటుంది। మనం ఓవరాల్ గా గమనించినట్లయితే ఒక ప్రాంతంలో ఉండేటువంటి సగటు ఉష్ణోగ్రత సగటు వర్షపాతాల సరాసరిని ఒక రోజుకి లెక్కిస్తే వాతావరణం అంటారు। భారతదేశం వాతావరణ సంస్థ పూణేలో ఉంది, ఆంధ్రప్రదేశ్ వాతావరణ సంస్థ విశాఖపట్నంలో ఉంది, ప్రపంచ వాతావరణ సంస్థ జెనీవాలో ఉంది। వాతావరణ పరిరక్షణ దినోత్సవము మార్చి 21। అదే విధంగా సగటు ఉష్ణోగ్రత సగటు వర్షపాతం యొక్క సరాసరి దీర్ఘకాలానికి లెక్కిస్తే శీతోష్ణ స్థితి అంటారు। ఆంధ్రప్రదేశ్ శీతోష్ణ స్థితి ఉష్ణమండల ఋతుపవన శీతోష్ణ స్థితి లేదా అయనరేఖ ఋతుపవన శీతోష్ణ స్థితి। అయనరేఖ అనగా కర్కట లేదా మకర రేఖలు। భారతదేశంలో కర్కట రేఖ ప్రయాణం చేస్తూ ఉంటుంది కాబట్టి ఇక్కడ అయనరేఖ శీతోష్ణ స్థితి ఉంటుంది। అదే విధంగా ఋతుపవనాలు వర్షానికి ఆధారం ఏంటంటే ఋతుపవనాలు కాబట్టి ఋతుపవన శీతోష్ణ స్థితి ఉంటుంది। ఇక్కడ ఋతుపవనాలను ఇంగ్లీష్ లో మాన్సూన్స్ అంటారు। మాన్సూన్ అనేటువంటి పదము మౌసమ్ అనేటువంటి అరబిక్ పదము నుంచి గ్రహించబడింది। మాన్సూన్ అనేటువంటి పదము మౌసమ్ అనే అరబిక్ పదం నుంచి గ్రహించబడింది। మౌసమ్ అంటే ఋతువు। సో భారతదేశంలో గాని ఆంధ్రదేశంలో గాని లేదా మన దేశంలో ఉండే ఏ రాష్ట్రంలోనే గాని ఉండేటువంటి ఋతువులను అనగా కాలాలను మనం పరిశీలించినప్పుడు బేసిక్ గా మనకి నాలుగు కాలాలు ఉంటాయి। ఒకటి వేసవి కాలము, రెండు వర్షాకాలము, మూడు శీతాకాలము। ఇప్పుడు ఈ వర్షాకాలాన్ని తిరిగి మళ్ళా మనం రెండు రకాలుగా డివైడ్ చేసినట్లయితే నైరుతి ఋతుపవన కాలము, ఈశాన్య ఋతుపవన కాలము। ఈ ఋతుపవనాలు వర్షానికి ఆధారంగా ఉంటాయి కాబట్టి ఇప్పుడు వేసవి కాలము మార్చి నుంచి మే వరకు ఉంటుంది। అదే విధముగా జూన్ మొదటి వారం నుంచి వర్షాలు స్టార్ట్ అయ్యి సెప్టెంబర్ 15 వరకు వర్షాలు వస్తూ ఉంటాయి। అంటే ఈ కాలంలో వీచేటువంటి పవనాలని నైరుతి ఋతుపవనాలు అంటారు। మళ్ళీ సెప్టెంబర్ 15 నుంచి ఈశాన్య దిక్కు నుంచి పవనాలు వేయడం ద్వారా మళ్ళీ వర్షపాతం వస్తూ ఉంటుంది। తద్వారా వచ్చినటువంటి ఆ కాలాన్ని అంటే సెప్టెంబర్ 15 నుంచి డిసెంబర్ వరకు ఉన్న కాలాన్ని ఏమంటామంటే ఈశాన్య ఋతుపవన కాలం అంటారు। ఆ తర్వాత జనవరి నుంచి ఫిబ్రవరి మధ్య ఉన్న కాలాన్ని శీతాకాలం అంటారు। ఈ విధంగా వేసవి కాలము, నైరుతి ఋతుపవన కాలము,
ఈశాన్య ఋతుపవన కాలము వేసవి కాలము అనేటువంటి నాలుగు కాలాలను మనం చెప్పుకోవచ్చు. మనం చిన్నప్పటి నుంచి వినే కాలాలు ఏంటంటే వేసవి కాలము, వర్షాకాలము, శీతాకాలం అంటారు. అంటే ఈ వర్షాకాలాన్ని మనము రెండు వర్ష ఋతువులుగా విభజించవచ్చు. నైరుతి వర్ష ఋతువు, ఈశాన్య వర్ష ఋతువుగా మనం గమనించవచ్చు. మన భారతదేశంలో వర్షపాతము 80% వర్షపాతము ఆంధ్రదేశంలో కూడా నైరుతి ఋతుపవనాల ద్వారా లభిస్తూ ఉంటుందన్న విషయాన్ని మనం గ్రహించాలి. నైరుతి ఋతుపవన కాలంలో ఆంధ్రదేశంలో సంభవించేటువంటి వర్షపాతాన్ని తొలకరి జల్లులు లేదా ఏరువాక అనే పేరుతో పిలుస్తారు. ఇవి జూన్ 5 నుంచి 10 తేదీల మధ్య ఆంధ్రప్రదేశ్లోకి నైరుతి ఋతుపవనాలు సంభవించినప్పుడు హఠాత్తుగా ఉరుములు మెరుపులతో కూడిన వర్షపాతం సంభవిస్తుంది. దీనిని ఋతుపవన ఆరంభము అంటారు, మాన్సూన్ బర్స్ట్. ఈ ఋతుపవన ఆరంభము ఎప్పుడైతే జూన్ 5-10 మధ్య సంభవిస్తూ ఉంటుందో అప్పుడు సంభవించేటువంటి వర్షపాతాన్ని తొలకరి లేదా ఏరువాక అంటారు. ఆ వర్షపాతాన్ని ఆధారంగా చేసుకొని భారతదేశంలో వ్యవసాయ ఋతువు స్టార్ట్ అవుతుంది. అంటే దుక్కి దున్ని వ్యవసాయం సాగు చేయడం అనేటువంటిది, అంటే తొలి వ్యవసాయ పంటకాలం స్టార్ట్ అవుతుంది. ఖరీఫ్ అనే పంటకాలం స్టార్ట్ అవుతుంది. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ భారతదేశంలో 95 సెంటీమీటర్ల వర్షపాతం నమోదవుతూ ఉంటుంది. 95-96 సెంటీమీటర్ల వర్షపాతం నమోదవుతూ ఉంటుంది. అంటే దీన్నే మనము మిల్లీమీటర్స్లో తీసుకుంటే 950 లేదా 960 మిల్లీమీటర్ల వర్షపాతం నమోదవుతూ ఉంటుంది. ఈ 950 లేదా 960 మిల్లీమీటర్లలో 566 మిల్లీమీటర్లు నైరుతి ఋతుపవనాల వల్ల సంభవిస్తూ ఉంటాయి. ఈ 960 మిల్లీమీటర్లలో 566 మిల్లీమీటర్లు సుమారుగా నైరుతి ఋతుపవనాల వల్ల సంభవిస్తూ ఉంటాయి. అదేవిధముగా 296 మిల్లీమీటర్లు ఈశాన్య ఋతుపవనాల వల్ల సంభవిస్తూ ఉంటాయి. 296 మిల్లీమీటర్లు ఈశాన్య ఋతుపవనాల వల్ల సంభవిస్తూ ఉంటాయి. శీతాకాలంలో 15-16 మిల్లీమీటర్ల వర్షపాతం సంభవిస్తూ ఉంటుంది. శీతాకాలంలో 15-16 మిల్లీమీటర్ల వర్షపాతం సంభవిస్తూ ఉంటుంది. వేసవి కాలంలో 98.3 మిల్లీమీటర్ల వర్షపాతం సంభవిస్తూ ఉంటుంది. వేసవి కాలంలో వచ్చే వర్షపాతాన్ని సంవహన వర్షపాతం అంటారు. వేసవి కాలంలో వచ్చే వర్షపాతాన్ని సంవాహన వర్షపాతం అంటారు. సో ఈ విధంగా ఆంధ్రదేశంలో సగటున 960 మిల్లీమీటర్లు లేదా 950 మిల్లీమీటర్ల వర్షపాతము, అదే సెంటీమీటర్ల పరంగా చూస్తే 96 లేదా 95 సెంటీమీటర్ల వర్షపాతం నమోదవుతూ ఉంటుందన్న విషయం మనం గ్రహించాలి. వర్షపాతాలు ఎక్కువగా సంభవించేటువంటి ప్రాంతము విశాఖపట్నంలో ఉండేటువంటి సీలేరు అనేటువంటి ప్రాంతాల్లో, సీలేరు శబరిలోయల్లో ఎక్కువగా వర్షపాతం సంభవిస్తూ ఉంటుంది. అదే వర్షపాతాలు తక్కువగా ఆంధ్రదేశంలో అనంతపురం జిల్లాలో హగరి లోయలో తక్కువగా సంభవిస్తూ ఉంటాయి. ఆంధ్రప్రదేశ్లో వర్షపాతం తక్కువగా సంభవించేటువంటిది అనంతపురం జిల్లా హగరి లోయ. ఆంధ్రప్రదేశ్లో వర్షపాతం ఎక్కువగా సంభవించేటువంటిది మనకి విశాఖలో ఉండేటువంటి సీలేరు మరియు శబరిలోయలు ఎక్కువగా వర్షపాతం సంభవిస్తూ ఉంటాయని చెప్పి మనం చెప్పుకోవచ్చు. సో సగటు వర్షపాతము 95-96 సెంటీమీటర్లు. మన రాష్ట్రంలో ఎక్కువగా నైరుతి ఋతుపవనాల వర్షపాతం సంభవిస్తూ ఉంటుంది, 566 మిల్లీమీటర్లు. ఈశాన్య ఋతుపవనాల ద్వారా 296 మిల్లీమీటర్ల వర్షపాతం నమోదవుతూ ఉంటుంది. శీతాకాలంలో 15.7 మిల్లీమీటర్ల వర్షపాతం నమోదవుతూ ఉంటుంది. వేసవి కాలంలో 98.3 మిల్లీమీటర్ల వర్షపాతం నమోదవుతూ ఉంటుంది. సగటున 960 మిల్లీమీటర్లు లేదా 950 మిల్లీమీటర్ల వర్షపాతం నమోదవుతూ ఉంటుందన్న విషయాన్ని మనం గ్రహించవచ్చు. ఎక్కువగా వర్షపాతం వచ్చే ప్రాంతము సీలేరు, తక్కువగా వర్షపాతం వచ్చే ప్రాంతము హగరి అనంతపురం. అదేవిధంగా ఉష్ణోగ్రతను మనం పరిశీలించినట్లయితే దేశం యొక్క సగటు ఉష్ణోగ్రత
23 డిగ్రీల సెల్సియస్ ఉంటుంది. రాష్ట్రం యొక్క సగటు ఉష్ణోగ్రత ఫర్ ఆల్ సీజన్స్ 25 డిగ్రీల సెల్సియస్ ఉంటుంది. ఉష్ణోగ్రతలు సగటున 25 డిగ్రీల సెల్సియస్ ఉంటుంది. అదే వేసవి కాలంలో ఉష్ణోగ్రతలు ఎక్కువగా ఉన్నటువంటి ప్రాంతము గుంటూరు జిల్లాలో రెంటచింతల అనే ప్రాంతంలో సంభవిస్తూ ఉంటుంది. అదే విధంగా తక్కువగా మనకి శీతాకాలంలో మనకి టెంపరేచర్ చాలా తక్కువగా లంబసింగైన ప్రాంతంలో నమోదవుతూ ఉంటుంది. అక్కడ -2 డిగ్రీస్ సెల్సియస్ నమోదవుతూ ఉంటుందని చెప్పి చెప్పుకోవచ్చు. వాతావరణ కేంద్రము విశాఖపట్నంలో ఉందని చెప్పి మనం గ్రహించాలి. సాధారణ వర్షపాతంలో 25% వర్షపాతం తగ్గుదల గనక ఉన్నట్లయితే, సాధారణ వర్షపాతంలో 25% వర్షపాతం గనక తగ్గుదల ఉన్నట్లయితే దీనిని కరువు అంటారు. 50% వర్షపాతం గనక తగ్గుదల ఉన్నట్లయితే తీవ్రమైన కరువు అంటారు. మన రాష్ట్రంలో కరువు ఎక్కువగా సంభవించేటువంటి రాష్ట్రము అనంతపురం జిల్లా అని చెప్పని గమనించాలి. వాటితో పాటుగా మరికొన్ని రాయలసీమ జిల్లాలు, ఉత్తరాంధ్రలో ఉండేటువంటి శ్రీకాకుళం, విజయనగరం ప్రాంతాలు, ప్రకాశం జిల్లా ప్రాంతాల్లో తక్కువ వర్షపాతాలు ఉండి కరువు సంభవించే ప్రాంతాలు ఉన్నాయని చెప్పి మనం గమనించాలి. ఇక్కడ విశేషం ఏంటంటే, ఈశాన్య ఋతుపవన కాలంలో దక్షిణ కోస్తా ప్రాంతంలో వర్షాలు ఎక్కువగా సంభవించినప్పుడు మచిలీపట్నం నుంచి నెల్లూరు వరకు ఉండేటువంటి తీర ప్రాంతము అధిక వర్షపాతానికి మరియు అధిక వరదలకు లోనవుతూ ఉంటుందని చెప్పి మనం గ్రహించాలి. ఈ వరదలు సంభవించినప్పుడు తీసుకోవాల్సిన చర్యల గురించి 1954 జాతీయ వరద నియంత్రణ కార్యక్రమాన్ని ఏర్పాటు చేయడం జరిగింది. అదేవిధంగా కరువు సంభవించినప్పుడు తాత్కాలికంగా వాళ్ళకి నీటి సౌకర్యం కల్పించడం, చెరువులు తవ్వించడము, బావులు తవ్వించడము, కాలువలు బాగు చేయించడం లాంటి కరువును నివారించేటువంటి పథకాలు మనం ఏర్పాటు చేయాలి. దీనికోసం 1973 డ్రాట్ ప్రోన్ ఏరియా ప్రోగ్రామ్ అనే పథకాన్ని ప్రవేశపెట్టారని చెప్పి మనం గ్రహించవచ్చు. నీటిపారుదల సౌకర్యాలు ఉన్నటువంటి భూమిలో ఆ నీటిని సక్రమంగా వినియోగించి ఎక్కువ భూములను సాగులోకి తేవడానికి కమాండ్ ఏరియా డెవలప్మెంట్ ప్రోగ్రామ్, ఆయకట్టు ప్రాంత అభివృద్ధి కార్యక్రమం అనే దానిని ఏర్పాటు చేశారని చెప్పి మనం గ్రహించవచ్చు. సో ఈ విధంగా ఆంధ్రప్రదేశ్లో ఉష్ణ మండల ఋతుపవన శీతోష్ణ స్థితులు ఉన్నాయి. ఈ వర్షపాతము వ్యవసాయ రంగానికి ప్రధానమైనదని చెప్పి మనం గ్రహించవచ్చు. ఇవి ఆంధ్రప్రదేశ్లో ఉండేటువంటి శీతోష్ణ స్థితి, వాటికి సంబంధించినటువంటి ముఖ్యాంశాలు మరియు వాటి విశేషాలు.